ఇప్పుడు చెప్పరా, నీ ఒక్కొక్క ఫోన్కి ఒక్కొక్క రింగ్ టోన్ ఉందంటరా? మా ఊర్లో ఫ్యాన్స్ ప్రాబ్లం సార్. ఎవరు హర్ట్ అవ్వకుండా అందరు ఫ్యాన్స్ నాకు కస్టమర్లు ఉండాలని ఈ స్కీమ్ సెట్ చేశాను. అయితే నేను కూడా నీకు ఒక స్కీమ్ సెట్ చేశాను సార్. అది నీ ఫోన్ రింగ్ అయిందనుకో, రింగ్ ఆగే వరకు మా వాళ్ళు నేను కొడతానే ఉంటాను. 4 ఫోన్ సార్. అందుకే చెప్పాను రా. కోసం వచ్చాను అమ్మడు, లెట్స్ డు కుమ్ముడు. मामा एक पेगला, अरे मामा एक पेगला.